여러분의 시간을 줄여주고 한자 실력을 올려줄 자언과 조합으로 시작하여 활용 단어로 끝내는 급수한자 6천입니다. 이번에 살펴볼 글자는 바다해입니다. 이 글자는 물술, 붓으로 하는 총 10획으로 구성된 한자입니다. 바다에는 물수가 매양매가 결합된 글자로 매양매는 머리, 장식을 하고 있는 여자의 모습을 하고 있는데요. 신화에 따르면 이 여성은 바다의 여신을 형상화한 것인 듯합니다. 바다해가 쓰이는 단어로는 해군, 해물, 해동, 해도, 해류, 영해, 연해, 해발, 해협, 해일, 이 있고 성어로는 상전, 벽해와 창해일 속이 있습니다.